వ్యాధులు ప్రబలే కాలం ఇది. అందులోనూ కరోనా భయం ఉండనే ఉంది. తుమ్మినా దగ్గినా అనుమానంగా చూసే రోజులు. ఏ కాస్త జలుబు చేసినా ఊపిరాడకపోయినా ఏదో జరిగిపోతుందనే భయం. అయితే చిన్న చిన్న వాటికి భయపడి ప్రమాదాన్ని కొని తెచ్చుకోకూడదు. సాధారణ జలుబు ముక్కు దిబ్బడకు ఇప్పుడు నేను చెప్పే చిట్కా అద్భుతంగా పనిచేస్తుంది. వేడి నీళ్ళ కాపడం దివ్య ఔషధంగా ఉంటుంది. అయితే ఆవిరి ఎలా పట్టుకోవాలనేది కూడా ముఖ్యమే. వంటింట్లో ఉండే కుక్కర్తోనే ఆవిరి ఎలా పట్టుకోవాలనే చిన్న సింపుల్ టెక్నిక్ ఇప్పుడు నేను మీకు చూపించబోతున్నాను. ఒక 1/2 లీటర్ వాటర్, నార్మల్ వాటర్ తీసుకొని ఇందులో 1 స్పూన్ పసుపు, ఎంతో ప్లస్ తీసుకొని ఈ ఇడ్లీ కుక్కర్కి విజిల్ తీసేసండి. ఇది ఎక్కడైనా బయట అవైలబుల్లోనే ఉంటుంది. ఒక 2 మినిట్స్ తర్వాత చూద్దాము. చూసారు కదండి ఎంత ఫోర్స్ గా ఆవిరి వస్తుందో. ఇప్పుడు ఈ ఆవిరిని ఎలా పట్టాలని నేను చూపిస్తాను మీకు. ఇలా దగ్గరగా ఫేస్ తీసుకొని డీప్ ఇన్హలేషన్, డీప్ ఎక్సలేషన్, డీప్ గా ఆవిరి పీల్చుకోవాలి అండ్ డీప్ గా ఆవిరి వదలాలి. ఇలా ఇన్హలేషన్ ఎక్సలేషన్ చేస్తూ ఉండాలి. ఇలా కాసేపు నోస్ట్రిల్తో చేయాలి. నోస్ట్రిల్తో కాసేపు చేసిన తర్వాత మౌత్ తో కూడా ఇన్హలేషన్ ఎక్సలేషన్ చేయాలి. నోస్ట్రిల్ మౌత్ తో 2 మార్చుకుంటూ చేసుకోవాలి. ఇలా డైలీ 5 మినిట్స్ చేయాలి. ఆవిరి పట్టినప్పుడల్లా 5 మినిట్స్ అన్నా చేయాలి. చూసారు కదండి దీనివల్ల ఎంత ఉపయోగమో. ఇది ప్రతి ఇంట్లో చిన్న పెద్ద దగ్గర నుంచి అందరూ చేసుకోవచ్చు. అసలు భయపడాల్సిన అవసరమే లేదు. కోల్డ్ ఎక్కువగా ఉన్నప్పుడు 3 పూట్ల చేసుకోండి. అదే తక్కువగా ఉంటే రోజుకు 1 పూట చేసుకోవచ్చు. అలా వారం రోజులు చేస్తే తగ్గిపోతుంది. జలుబే కదండి, సైనస్ ఉన్నా కూడా వారం రోజులు రెగ్యులర్ గా 2 పూట్ల పెడితే ఉదయము సాయంత్రము ఇలాగే వేడి నీళ్ళు కాపడం పెడితే తగ్గిపోతుంది. మా వీడియో కానీ మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోవద్దు. నమస్కారం.